హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సరితా సరి వ్లాగ్స్. అండ్ ఈరోజు నేను దగ్గుకి పర్షంకి 2 టైప్స్ ఆఫ్ కషాయం అయితే నేను ఈ వ్లాగ్లో చూపిస్తా ఎలా ప్రిపేర్ చేసుకోవాలో అని. ఇప్పుడు నేను తులసి, ధనియాలు, అల్లం, బెల్లం, యాలక్కి అండ్ మిరియాలు ఇవన్నీ నేను తీసుకున్నా ఇప్పుడు కషాయం చేసుకోవడానికి. సో ఇప్పుడైతే ప్యాన్ పెట్టుకొని వాటర్ పెట్టుకునేసా నేను. సో ఇప్పుడు యాలక్కి, ధనియాలు, మిరియాలు ఇవి నేనైతే కొట్టుకొనేసి సైడ్కి పెట్టుకున్నా. సో అవైతే ఇప్పుడు వేసేద్దాం. సో ఇప్పుడు వేసుకున్న తర్వాత సో మళ్ళీ అల్లము వేసుకుందాం. కొంచెం మరిగిన తర్వాత ఇప్పుడు అల్లం కొట్టి వేసుకుందాం. సో చూడండి, అల్లం కూడా ఇలా నేను కొట్టుకొని సైడ్కి పెట్టుకునేసా. అది కూడా ఇప్పుడు వేస్తున్నా. ఇప్పుడు తులసి వేస్తున్నా. తులసి వేసుకొని 2 minutes తర్వాత బెల్లం అయితే వేసుకుందాం. కషాయం అయితే బాగా మరిగించుకోవాలి గాయ్స్. కనీసం 30 minutes అయినా కషాయంని ఇలాగే స్లో మీడియంలో కాయించుకోవాలి. సో ఇప్పుడు నేను కొంచెం పసుపు వేసుకుంటున్నా. పసుపు వేసుకున్న తర్వాత బెల్లం అయితే వేసేద్దాం. కనీసం 30 minutes అయినా స్లో మీడియంలో కాయించుకోవాలి గాయ్స్. సో ఇప్పుడైతే నేను బెల్లం వేస్తున్నా. ఫైనల్గా బెల్లం వేయించుకొని సో ఇంకా మరిగించుకోవడమే స్లో మీడియంలో పెట్టుకొని. చూడండి గాయ్స్, కషాయం అయితే రెడీ అయిపోయింది. సో మీకు ఇలా కషాయం మేము తాగలేము అని మీరు అనుకునే వాళ్ళకి సో ఇంకొక టైప్ ఆఫ్ నేను చూపిస్తా. సో ఇదే కషాయంలోకి టీ పౌడర్ వేసుకొని మిల్క్ వేసుకొని ఇదే కషాయంలోకి టీ టైప్ ఆఫ్ ఎలా రెడీ చేసుకోవాలో ఇప్పుడు నేను చూపిస్తాను. సో ఇప్పుడు నేను కషాయం అయితే కొంచెం పక్కకు తీసుకొని సో టీ పౌడర్ అయితే అదే కషాయంలోకి వేసేస్తున్నా. సో పాలైతే ఇప్పుడే వేయద్దు, ఫైనల్గా ఇంక దించేసుకుంటాము అన్నంగా. సో మిల్క్ అయితే వేసుకోండి. ఇలా 2 minutes అయితే టీ పౌడర్ని బాగా మరిగించుకున్నాం గాయ్స్. సో నెక్స్ట్ ఫైనల్గా మిల్క్ వేసుకుందాం. చూడండి, సో నేను మిల్క్ని అయితే మొదలే ఇలా కాయించుకొని అయితే పెట్టుకునేసా. మీరైతే అలాగే వేసుకున్నా పర్లేదు. సో నేనైతే ఇప్పుడు మిల్క్ని వేసుకునేసి సో 2 minutes అలాగ పెట్టుకొని సో ఫైనల్గా అయితే టీ రెడీ అయిపోతుంది. ఇలా మీరు కషాయం తాగలేము అనుకునే వాళ్ళకి సో ఇలా టీ అయితే ప్రిపేర్ చేసుకొని సో తాగండి. సో టీ అయితే ఫైనల్గా అయిపోయింది గాయ్స్. సో ఇలా మీరు కూడా ఇంట్లోనే ఇలా చేసుకోండి. దగ్గుకి పర్షంకి చాలా మంచిది ఇలా చేసుకుంటే. సో మీరు కూడా ఇలా చేసుకోండి గాయ్స్. చూడండి గాయ్స్, టీ అండ్ కషాయం సో ఇలా అయితే ప్రిపేర్ చేసా. ఇప్పుడు ఈ వీడియో ఎలా అనిపించిందో తప్పకుండా కామెంట్ చేయండి గాయ్స్. సో సబ్స్క్రైబ్ చేసుకోండి. మీకు యూజ్ అనిపిస్తే షేర్ చేయండి. సో నెక్స్ట్ వీడియోలో అయితే కలుద్దాం గాయ్స్. బాయ్.